ดีครับพี่น้อง พบกันอีกแล้วครับผม ช่องเขยอำนาจแชนแนลครับ หรือช่างเอกอะครับ ช่างเอก ช่องเขยอำนาจแชนแนล ผู้เดียวกันครับ มื้อนี้ก็ได้มาเฮ็ดครับ กันสาด โครงกันสาดให้ป๋าแสงครับผมพี่น้อง กันสาดครับพี่น้อง แล้วตีไอ้แผงบังตารอบหลังคาครับผม นี่ครับ ของบ้านป๋าแสงครับ ลูกค้า VIP ครับ นี่ครับ นี่ก็ฝีมือผมเฮ็ดเบิดแล้วครับ ช่างเอกเฮ็ดเบิดนะครับ นี่ครับ โครงกันสาดครับพี่น้อง เป็นเอาฝาผนังครับ เฮ็ดโครงแล้วฝาผนังตี ผม บ่ใหญ่หรอกครับ แต่แผงบังตาเรียบร้อย ที่รอบบ้านครับ แอวมารอบบ้าน มานี่ครับ มานี่แอวรอบบ้านครับพี่น้อง ป๋าใหญ่ใจดีครับ นี่ครับ นี่ครับ เออ ของคุณนิดเปล่า ไม่มีเจ้าของก็ขายได้ หนูว่าอย่างนี้ หนูก็เอาไปขาย มากินข้าวเด้อ ครับ กำลังกินข้าวพอดีเลย เออ ป๋าแสง โอ้ย นอนได้ออกยูทูบอีกแล้ว อาหารการกินป๋าเลยครับ นี่ คนรวยอย่างเงี้ยครับพี่น้อง เบิ่งครับ คนรวยกินแบบ กินอาหารสองอย่างหนึ่งครับ นี่ บ่รวย บ่รวยก็บ่ได้ครับ นี่ ดูการกินครับ อันเจ้ก็บ่กินส่ำข้าวครับ เจ้กินของหวาน แตงไทย ข้าวช่อง ย่านอ้วน เออ เนี่ย เพราะย่านอ้วนทั้ง ย่านอ้วนจะกินของหวาน เออ ครับ โอเคครับ มาเฮ็ดไอ้โครงกันสาดให้เพิ่นครับ พี่น้อง ครับ โครงกันสาดให้ป๋าแสงครับผม ก็ติดเก็ดเพียงข้อ เอ้ย เพิ่น ผักนั่งอ่างหญ้าปลูกเบิดครับ บักนาว บักพริก เต็มสวนอยู่ครับ มีฮอดผักกะแยงนะครับพี่น้อง ผักกะแยง ผักกะแยง ใส่ต้มปลา ต้มกบ ปลูกเบิดครับพี่น้อง บักพริก ว่าสิหันไปทางใดก็มีเบิด บักนาว บักนาวก็หน่วยบักใหญ่ๆ นี่ครับ บักพริกก็บ่ต้องซื้อเลยครับนี่ ป๋าแสงนี่เศรษฐกิจเพียงพอเลยนี่ เงินทองนี่เก็บอย่างเดียวครับพี่น้อง ใบกระท่อมก็มีนี่ ต้นกระท่อมครับ ตะไคร้ หัวสิงไคครับ ต้นไม้ประดับก็มีครับ บักฮุ่งก็เหมือนกันพี่น้อง บักฮุ่ง ต้นสิพาโค่นน่ะ สิพาล้มน่ะต้นบักฮุ่งครับ โอ้ย พาเดินเบิ่งรอบๆ ครับพี่น้อง ของเพิ่น ต้นอิหยัง ต้นบอนกระดาษบ่ บอนกระดาษบ่ครับ บอนกระดาษ ถ้ามันแกงกินได้คือสิ โอ้ย คักแบบนี้นะ แกงกันนึงสิเต็มหม้อเลยวะครับ มีฮอดต้นทุเรียนนะพี่น้องพี่ อีกบ่หลายปีก็ได้กินหมากแล้วนี่ ทุเรียนกลางกรุงครับ ทุเรียนกลางกรุง ใบกะเพราก็มี กะเพรากะเพรา โอ้ กัญชาก็ตัวมี ตัวกัญชานี่ แม่นเบิดแล้วครับ ฝีมือผมเฮ็ดให้เพิ่น ตะหลังใหญ่เพิ่นมาครับ เพิ่นเบิด แต่ก่อนเป็นบ้านไม้ครับ บ้านไม้ มาดีไซน์ไอ้ ไซน์ใหม่ เรโนเวทใหม่ครับ บักนาวก็บ่อึดบ่อยาก บักนาวก็ต้นดกเต็มกอง เต็มต้นอยู่ กูดก็มี บักเป หอมเป ใบเลื่อยก็มีครับ เศรษฐกิจเพียงพอนะ เพิ่นรวยแล้ว ก็บ่มีหยังหลายครับพี่น้อง ขอจบคลิปการถ่ายรีวิวเพียงแค่นี้ก่อนนะครับผม ฝากกดไลค์กดแชร์ กดกระดิ่ง กดซับสไครบ์ให้แน่ครับผม เอาเบิ่งช่องผมก็